现在要录这首歌哈，这首歌什么呢？就是痴情台西港。痴情台西港呢，好，老實說，我第一擺聽著是佇咧彼个漢室三溫暖哦。漢室三溫暖是一個叫全台北上老的三溫暖，就是同志男同志三溫暖哦。佇遐有卡拉 OK，會當聽歌，聽著這首，哦，結果一查，原來是唐徽子啊，唐徽子的歌吼。哦，我很愛他的歌，為什麼呢？因為他真的好聰明，很聰明又有就是擔當，然後又知道怎麼樣應對進退，而且話講得剛剛好。好了，不多說，來聽唱歌吧。嘿嘿。啊，背景音過低，他不給我播了。OK，欸，有嗎？有嗎？欸，不，我錯了，他們有，哦，有，欸，你看，很容易，現在台灣那種就是名氣合用，就很容易罵錯人，吼。家庭式卡拉 OK，你也可以。海湧波浪，雄雄拍醒阮的願望，親像海鳥叫你出帆。一聲一聲念著你的名，緊甲阮陣陣心痛。敢有影，江水嘛會干？不管我流亡去心愛的，不管黃昏抑是早起，阮痴情掛意，攏嘛是台西搭心的你。啊，再來做一個彼个歷史的簡介吼。恁知影台西以前叫啥物無？以前叫海口哦。彼佗位啊，攏種攏做叫海口，意思就是講海口腔就是遮的腔啦。吼，所以遮的人較飄撇，較有彼个小飄撇是有理由的。海湧波浪，雄雄拍醒阮的願望，親像海鳥叫你出帆。來調低一點音哦，不然等下破音了。一聲念著你的名，緊甲阮陣陣心痛。敢有影海水嘛會干？江中的伊又講起心愛的，不管黃昏抑是早起，阮痴情掛意，攏嘛是台西搭心的你。夢。所以講吼，這馬佇咧麥寮啊、台西啊，這幾个所在，閣有彼彼邊仔，因為我無啥熟似嘛，這若像佇咧彼个彰化的大城啊，這幾个所在啊，以前攏是誠重要的港口哦。那就你看，鹿港這馬攏會當離彼个岸遐遠啊，按呢這馬𪜶嘛是仝款，可能足濟所在是新的彼个土打出來的。毋管伊啥物用途，咱愛珍惜這个傳統文化哦。望中的伊又講起心愛的，不管黃昏抑是早起，痴情看伊，攏嘛是大細大心的你。哎，莫聽我唱啥物大細，就當做我真正有大細物搭佮意的人哦。啊啊，唱一位到一位，到一位，啊嘛是可能啦。毋敢講，拜拜。